ครับ ในภาษาล้านนานั้นมันสืบทอดกั๋นมาหลายเจ้นแล้วนะครับ หก เจ็ด แปดเจ้นแล้วนะครับ หันก่อ มันเมินแล้วก็เป๋นภาษาตี้มันต๋ายไปแล้ว หันก่อ มันก็อย่างเอี้ยนะครับ แถมยังว่าเก๊าเหง้ามันมาจากสี่ห้าเผ่าพันธุ์นะครับ ตี้มันอยู่อาศัยอยู่ในแคว้นนี้นะครับ ไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ หันก่อ เปิ้นอาศัยกั๋นอยู่ในแคว้นนี้ เปิ้นใจ๊อักขระเขียนเนี่ยนะ เดียวกั๋นนะครับ แต่สำเนียงมันอาจจะผิดเพี้ยนกั๋นไปนิดๆ แต่ฟังกั๋นฮู้เรื่องนะครับ หันก่อ มันก็อย่างเอี้ยนะครับ หันก่อ อันมาเถิงปัจจุบันบ่าเดี่ยวแล้ว เฮาจะไปว่าคนนั้นเขียนผิด คนนั้นเขียนถูก โอ้ เฮาก็จะบ่ว่ากั๋นบ่ได้นะครับ เฮามาวิเคราะห์กั๋นเลยนะครับ อันต๋ามหลักภาษาล้านนานะครับ เปิ้นเขียนกั๋นจาใด เฮาก็อู้ไปต๋ามหลักก๋านนะ หลักเก๋ณฑ์นะครับ หลักเก๋ณฑ์ของภาษาล้านนานะครับ เฮามากอยเลยนะครับ วันนี้มาเถิงกำว่าเมืองแป้นะครับ เมืองแป้นะครับ เมืองนะครับ เมือง เมืองแป้ ตั๋วมะนะครับ เมืองนะครับ เมือง เมือง อันจะใจ๊ไม้กิก็ได้ ไม้กือก็ได้นะครับ มันก็มีหลายตี้นะ เมืองนะครับ เฮาต๋อนนี้กำนี้มันใจ๊ไม้ เอา ต๋อนนี้เฮาใจ๊ไม้กินะครับ ก็แล้วแต่ก็ เมืองนะครับ เมือง เมืองแป้นะครับ แป้นะครับ แป้นี่มันเสียงโทปกตินะครับ แป้ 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 แป้นะครับ แป้นะมันตั๋วปะ อันตั๋วปอปาในภาษาล้านนามันมีสองตั๋วนะ มันมีตั๋วปะกับตั๋วปะนะ อันเสียงโทปกติเนี่ยเปิ้นต้องใจ๊ตั๋วปะนะครับ อักษรต่ำนะครับ แป้นะไม้แก๋ หันก่อ แป้มันต้องใจ๊ตั๋วปะอย่างอี้นะครับ หันก่อ เขียนเต้าอี้มันก็แป้แล้วก็เมืองแป้นะครับ เมืองแป้ หันก่อ เสียงโทปกตินะครับ เมืองแป้นะครับ ถ้าอ่านอย่างอี้แล้วว่า เฮาจะอ่านเป๋นอย่างอี้แล้วก็ เมืองนะครับ เมือง ถ้าเฮาเขียนได้มันอย่างนะ อันนี้ใจ๊ไม้กือ หันก่อ ใจ๊ไม้กือนะครับ หันก่อ ก็ใจ๊ไม้กือไม้กิอันเดียวกั๋นนะครับ อันก็มันก็เขียนได้หลายแบบนะครับ เมืองนะครับ อันนี้ก็เมืองนะครับ เต้ากั๋นนะครับ เมืองเต้ากั๋นนะ เมือง เมือง อันจะไปเขียนแบบไทยนะครับ เมืองเอาปะละโฮงเนี่ยนะ มันผสมกั๋นเนี่ยนะ อันมันบ่ใจ้ภาษาไทยนะครับ ใส่ไม้เยาะลงไปนะครับ อันต๋ามหลักภาษาไทยแล้ว มันจะต้องอ่านว่า ตั๋วปะละโฮงเนี่ยจะต้องอ่านเป๋นตั๋วพอนะครับ ตั๋วพอนะ อ่านเป๋นตั๋วนี้นะครับ อ่านเป๋นตั๋วนี้นะ ตั๋วพอนี่นะครับ อ่านเป๋นเสียงออกพอนี่ หันก่อ อ่านเป๋นพะเนี่ย ต้องอ่านเป๋นตั๋วถัดไปนะครับ ต๋ามหลักภาษาล้านนา อ่านว่าแพร่นะครับ เมืองแพร่ พอนะครับ เมืองแพร่ อันหน้าเหรอ อันหน้ามันเมืองแป้นะครับ เมืองแป้นะครับ บางตี้เปิ้นก็ เปิ้นจะหื้อมันงามหน่อย เปิ้นก็ใจ๊อันละ อันตั๋วละซ้อนอย่างอี้นะครับ หันก่อ ก็แล้วแต่นะครับ จะใส่บ่ใส่ก็ยังได้นำตั๋วนะครับ เมืองแป้ หันก่อ อันนี้ก็แป้นะครับ ละนี่เฮาบ่ผ่อแล้ว เฮามันก้ำไว้เฉยๆ นะ ก็จะใส่บ่ใส่ก็แล้วแต่นะครับ หันก่อ เมืองแป้ เมืองแพร่ อันนี้เมืองแพร่นะครับ ทีนี้เฮาจะมา มันก็มีใจ๊กั๋นตึงสองแบบนะครับ แพร่หรือแป้นะครับ แพร่ เมืองแพร่ เมืองแป้ ก็มีคนอู้กั๋นตึงสองเสียงนะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษาล้านนาแล้วครับ ก๋านตี้เฮาจะไปขยายความหื้อคนอื่นได้ฮู้ได้หันตวยนะครับ กำนี้ละมันยากต๋อนนี้แล้วก็ว่าผมเองเนี่ย ผมใจ๊หลักก๋านปริวรรตภาษาธรรมล้านนาของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงไว้ว่านะครับ ก๋านยืมเอาอักษรไทยมาเขียนเป๋นอักษรล้านนาเนี่ย ก็กระทำได้อยู่สามแบบนะครับ ก็คือแบบตี้นึ่ง เปิ้นจะเอาไว้ใจ๊เขียนหลักศิลาจารึก หรือเอกสารสำคัญสำคัญในโบราณนะครับ ตี้เฮามาอู้เถิงแล้วนะครับ เฮามาอู้เถิงแบบตี้สองเลยนะครับ แบบตี้สองคือก๋านยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนนี่นะครับ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทยนะครับ ก็ผสมผสานกั๋นไปนะ บางครั้งมันไม้มันบ่ตรงกั๋นนะครับ ก็เอาบูรณะกำศัพท์เมื่อเป๋นภาษาแบบไทยเป๋นหลักนะครับ แม่นไหม มันก็อย่างอั้นนะครับ แม่นไหม เวลาอ่านนั้นนะ เวลาอ่านนะ ท่านจะต้องนึกว่าเป๋นอักขระล้านนานะครับ แม่นไหม เฮามาดูเลยนะครับ เมืองนะครับ เมือง ไม้เก๋ ตั๋วมะ ตั๋วมะกับมอม้านะครับ อันนี้แม่ อันนี้ไม้กิ มัน เมืองนี่มัน ภาษาล้านนาเปิ้นใจ๊ไม้กิไม้กือนะ เฮาก็เอาแบบไทยนะครับ เมืองนะครับ เปิ้นสระเอืออย่างเงี้ย เมือง หันก่อ สะกดด้วยตั๋วงะกับงองู หันก่อ อ่านได้ละ หันก่อ เมืองนะครับ เมือง หันก่อ อันนี้เมืองไทยนะครับ เมือง เมืองแบบไทยนะ หันก่อ อันนี้เมืองแบบเปิ้นใจ๊ไม้กิก็ได้ ไม้กือก็ได้นะครับ ในล้านนานะครับ เมืองแป้นะครับ ไม้แก๋นะครับ ไม้แก๋ สระแอนะครับ ตั๋วปะนะครับ เปิ้นยืมตั๋วพอพานมาเป๋นตั๋วปะนะครับ อันนี้คือตั๋วปะนะครับ ไม้เยาะก็คือไม้เอกนะครับ แม่นไหม เมือง อ่านว่าเมืองแป้นะครับ เมืองแป้ ไม่ใช่เมืองแพร่นะครับ เมืองแป้นะครับ ต้องใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ อันนี้คือตั๋วมะนะ ไม้เกือนะครับ แม่นไหม ตั๋วสะกดด้วยตั๋วงะ ไม้แก๋นะครับ ตั๋วปะ ไม้เยาะนะ อ่านว่าเมืองแป้นะครับ เมืองแป้นะครับ อ่านตั๋วตี้สองแล้วครับ ตั๋วตี้สาม เมืองนะครับ อันนี้ไม้กือละ หันก่อ อันนี้ไม้กือ ไม้กือกับสระอือนะครับ ไม้กือนะครับ อันตั๋วอากัญย้อนแล้ว กับตั๋วออ่างเนี่ย อันนี้ตรงหน่อยนะครับ เมืองนะครับ เมือง ไม้แก๋นะครับ ไม้แก๋ ตั๋วปะละโฮงนะครับ ปะ ตั๋วปะคือตั๋วนี้ ตั๋วละโฮงก็คือตั๋วละเนี่ย ไม้เยาะก็คือไม้เอกนะ หันก่อ อันเฮาต้อง เวลาอ่าน ต้องอ่าน เฮาต้องนึกเถิงไอ้กฎภาษาล้านนานะครับ เมื่อตั๋วปะละเนี่ย ปะละโฮงเนี่ย เปิ้นต้องอ่านเป๋นตั๋วพอนะครับ อ่านแพร่นะครับ เมืองแพร่นะครับ อันนั้น ตั๋วหน้าเมืองแป้ หันก่อ ตั๋วหลังมันอ่านเมืองแพร่ หันก่อ เมืองแพร่ มันจะมีแพร่ก็มีแป้ก็มี ก็แล้วแต่หลายตี้นะครับ หันก่อ ก็สุดแล้วแต่จะเขียนนะครับ สุดแล้วแต่จะเขียนนะครับ มันก็ใผจะไปเขียนแบบใดก็ได้นะครับ บางตี้เปิ้นก็จะใจ๊ตั๋วนี้เป๋น เอาตั๋วละมาใส่นำตั๋วนึ่งก็ได้นะ ตั๋วหน้าเนี่ย หันก่อ ก็เฮาก็ใส่ลอลิงเข้าไปนำตั๋วนะครับ ถ้าจะใส่นะครับ ก็แล้วแต่นะครับ อันนี้เฮาอู้เถิงหลักก๋านต้นๆ ก่อนนะครับ อันทีนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ ก๋านปริวรรตแบบตี้สาม หลักก๋านก็คือนะครับ เปิ้นบอกหื้อฟังเสียง เอาภาษาล้านนาตี้เปล่งออกมาจากไอ้กำตังบนปู๊นนะครับ ก็คือเสียงกำอู้นะครับ เปิ้นอู้มาอย่างใด เฮาก็เขียนไปจานั้นนะครับ เอาภาษาไทยเขียนไปจานั้นนะครับ เปิ้นว่าอย่างอั้นนะครับ หันก่อ เฮาบ่ผ่อก็ได้ตังบนปู๊นน่ะ เฮาฟังกับเสียงนะครับ เฮาฟังกับเสียงนะครับ เปิ้นว่าเมืองแป้นะครับ เมือง เฮาเอาภาษาไทยเขียนเลยนะ เฮาบ่ผ่อตังบนนะ เมือง อันเนี้ยเนี่ย เมืองแล้วยัง อันเนี้ยเนี่ย ภาษาไทยเปิ้นก็เขียนแล้ว เมืองนะครับ เปิ้นก็อ่านว่าเมือง เมืองแป้นะครับ ไม้แก๋ หันก่อ สระแอนะครับ แป้ มันต้องเอาปอปาเขียนแล้วก็มา แป้นะครับ ปอปาเขียน อันปอปานี่เป๋นภาษา เป๋นอักษรกลางในภาษาไทยนะครับ ก จ ก จ ด ต ด ต บ ป อ นะครับ แหม เปิ้นเป๋นอักษรกลางนะครับ แป แป แป้ แป๊ แป๋นะครับ แป๋นะครับ ใส่ไม้เยาะไม้เอกแล้วครับ แป๋ เป๋นแป๋อะครับ เป๋นแป๋นะครับ ไม้โทเหรอ แป้ แป้ มันตรงกับไอ้ตั๋วข้างบนนะ เสียงโทปกตินะครับ แป้นะครับ เมืองแป้นะครับ อันตั๋วตี้สองเราก็ ตั๋วตี้สองเฮาได้ยินว่าเมืองแพร่นะครับ อันเนี้ย อันแบบตี้สองเปิ้นอ่านว่าแพร่นะครับ เปิ้นอ่านว่าเป๋นพอนะครับ เมืองแพร่นะครับ เฮาก็ได้ยินแล้วก็เมืองนะครับ เมืองก็ใส่เมืองแล้วก็เมืองแพร่ แพร่ เนี่ยหันก่อ เมืองแพร่ เมืองแพร่ หันก่อ เมืองแพร่ อันตั๋วแรกเมืองแป้ หันก่อ อันตั๋วตี้สองเมืองแพร่ หันก่อ ก็ท่านอย่าไปสับสนนะครับ ก๋านเขียนหันก่อ มันเหมือนกั๋นนะ มันไปตรงกั๋นอีกแล้วนะ ปริวรรตแบบตี้สอง อันตั๋วตี้นึ่งมันมาตรงกับตั๋ว ปริวรรตแบบตี้สอง ตั๋วตี้สองนี่แม่ มันก็แล้วแต่นะครับ ก๋านเขียนมันก็เขียนได้อย่างอี้นะครับ แต่เวลาอ่านต้านต้องฮู้นะว่าเป๋นภาษาปริวรรตล้านนาแบบสองหรือแบบสามนะครับ ต้านต้องไปฮู้แล้วต้องไปอ่านเอาเองนะครับ อันภาษาล้านนาเนี่ยเปิ้นก็เขียนได้หลายแบบกั๋นอย่างอี้นะครับ ต๋ามเสียงจาวบ้านเปิ้นว่ามาก็ว่าก็เขียนไปต๋ามอย่างนั้นนะครับ แม่นบ่ ครับ ไปพิจารณากั๋นนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ